এবলা ব্যবসার সময় আইছে, বুঝতে পারছো তুমি? মেম্বার সাব, আমি ইতা কিচ্ছু বুঝি না। এখন তুমার ইতা উল্টা-পাল্টা মাত রে বাবা, আমার চকুত আমার জ্ঞানও বাসতো না। তুমি বুঝতায় নায়, এখনো তুমার বুঝার বয়স অইছে না। বয়স অইলে বুঝবায়। চলো, অনো গিয়া বই। বয়স, বাকি গেলা বয়স লাগে না নি আমার? আও। অনো গিয়া বই। তুমি তো মেম্বার, দুনিয়ার মানুষ মরি দিরা জানি, আর তুমি প্যান্ট শার্ট লাগাই আছো। হ্যাঁ, এখন লাগানির সময়। অনো বও। আমার কান্দা দাও, দরকারি মাথা। আচ্ছা মেম্বার সাব, জিনিসটা বুঝলাম না, কিতা এমন জরুরি তলব করলা? দুনিয়ার মানুষ নিয়া আর কি মিয়া সারা বাসাইয়া, আর আপনে এখন কয়াছইন এখনো পাঞ্জাবি টাঞ্জাবি ফিন্দিয়া। ওবা, এর লাগিউ তুমারে ডাকছি আমি, বুঝতে পারছো নি? এখন একটা রুজির ব্যবসা বার অইছে, এর লাগি তুমারে আমি রাখছি। ডাকিয়া আনলাম, তুমি যেন আমারে মেম্বার বানাইছো, আর এখন যুদি তুমারে ছাড়িয়া আমি কুনু কাম করতাম পারমু? মেম্বার সাব, কিতা এমন ব্যবসা? আমি তো তুমার মাতর মাঝে কিতা ক্রিমিনাল গন্ধ পাইয়ার আমি। ক্রিমিনালি গন্ধ ইতা আমার বউত আগতেই তুমার উপরে সন্দেহ আমার। বুঝতায় নায়, বুঝবায়, বুঝবায়। কারণ আমার লগে থাকো, কিন্তু আমার কায় কারবার পুরা অইবো, তুমি বুঝছো না। ইতা ইকার, বুঝার বাকি ইকার আছে। দরকারও নাই। শিখবায়। ইতা বাদ দেও রে বা। কিতা তুমি ডাকছো কিতা লাগি অখানতা কইলাও। লগে যখন আছি তুমার লগ তো আর ছাড়তা পারতাম না। আমার তো পকেট বাঁচতে অইবো। কিতা কইছি বুঝছো নি? কইলাও তুমার খান কিতা কইতায়। তৈয়ব, বন্যা আইছে, আমরার একটা ব্যবসার সুযোগ আইছে। এখন তুমি এক কাম করো, অউ যে বিদেশ, লন্ডন, আমেরিকাত যারা আছইন, এরারে ফোন দেও, ফোন দিয়া কও আমরারে টেকা পয়সা দেও, দেশো খুব অভাব পড়ছে। এতে তুমারও ফায়দা, আমারও ফায়দা। 10 টেকা বাটিমু, 20 টেকা আমরা মারমু, জনগণরে বুঝ দিমু, অউ অইলো আমরার কারবার। বুঝতে পারছো নি কিতা কইছি এখন? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ও মেম্বার, ঘুমর ঘরো মরি যিবা, আল্লার দোয়াই ঘুমর ঘরো মরি যিবা। ই যে তুমার ক্রিমিনালি আরম্ভ করছো, 10 টেকা নিতায় বালা কথা, মানুষে তো তুমি 10 টেকা দিতায়, অখানো তো দেওয়ার দরকার। ও তুমার যে ক্রিমিনালি, তুমি মরবায়, মরেও পানির তলে মারবায় ডুবাইয়া। অত ইমানদারি দেখাইও না। অত জুরে দাড়ি মারো কেনে? দাড়ি মারার কথা, ভোটর সময় কতটা টেকা খরচিছলাম, তুমার মনো আছে? তুমি এখন ভোটা উঠে যাও। 4 লাখ, 5 লাখ টেকা খরচিলাম, 300, 400, 500, 2000 করি ভোট লইয়া আনলাম, হ্যাঁ। ভোট লইয়া পাস করলাম। এখন হকল টেকা তারা দিলাইতা না, আমার টেকা ইগুন বাইতো না নি। টেকা বাবাইতা করি ওলা মারিয়া, ফার মারি বাবাইতা। অউ ওলা বাবাইতা। আল্লাহ মজে জানেন কিতা। তুমি দেখো আমি কিতা করি, তুমি খালি আমার লগে জিও জিও করিও। জিও, আমি আছি, জিও। অউ ঠিক আছে, তুমারও পকেট ভরবো, আমারও ভরবো। জিও। ঠিক আছে। জিও। এখন হুনো, পানি তো বাড়িত উঠি গেছে। জিও। চলো যাই, তুমারও হুরুতা মুরুতা লও, আর আমারও লই, নাও এখান লইয়া বারোই যাই। জিও, সমস্যা নাই, জিও, চলো। উঠো যাই গিয়া। উঠো। ওই, আই। এক কাম করো, কাতে, ওটা নৌকা টৌকাত বাসিতে অইবো, ফেকে সেকে লামতে অইবো, কিছু অভিনয় না করলে তো ওবা, আমি অউ জমিরর বুয়ারে কইছি নৌকা লইয়া আইতে। এ নৌকা লইয়া আইলে আমরা যাইমু গি, কিছু যদি আমরা বান না করি। চলো। এখন মাইনষে মনো করউক যে মেম্বারর ঘরো পানি, এরে, তৈব আলীর ঘরো পানি। ফেকর মাঝে হরিয়া বুঝছো নি, দুইজন গড়িয়া ইয়া সরিয়া মাইনষর ঘরো নিয়ে। টেনশন করি না, চলো। বুদ্ধি আছে, এর লাগি তো তোরে আমার লগে রাখি, অউ কারণে। মেম্বার! ও মেম্বার! মেম্বার! বেদুরার বেদুরা ইগুরে লইয়া বড় মরা মরছি রে বা। মোর বউ হুরুতা থুইয়া আইছি তাই বাপর বাড়ি। আল্লাহ মাবুদে জানইন, ইগুর লগে চলিয়া মোর কুনু যদি সমস্যা অয়, মিলে না। ও মেম্বার! মেম্বার! ও মেম্বার! ও তৈব আলী। তুমি আজ পরিবেশ দেখা, তার ইবাদি সবটা গটিয়া যার কি হইয়া। কিতারে ভাই, বালা কুনু খবর লইয়া আইছো? খবর বড় কথা নায়। খবর অইলো গিয়া, বউ বাচ্চা আনছি না। আচ্ছা। ইতা বিপদো আরে বাবা আমি নাই। তারা কইতে? তারা থুইয়া আইছি বাপর বাড়ি তারে। তাই বাপর বাড়ি। আচ্ছা, এবলা খবর কিতা কছ? বাবারে ফুত আব্বা, খবর আমার গেছে নাই। তুমার গেছে ক্রিমিনালি খবর তুমি কও। আমি খালি হুনমু, তুমার লগে আছি। এরে, মনাই লন্ডনি বাড়িত আছইন। দুই ফুয়া লন্ডন থাকইন। যে কুনু উপায়ে গিয়া মনাই লন্ডনিরে বন্যার কথা কইয়া দেখি কিছু পয়সা করি আনা যায় নি। যদি রে মেম্বার কিচ্ছু অয়, তে আমার ইজ্জত ইজ্জত শেষ করিলিবায়। তুই একটা কামর মতো কাম করছস। তোর বউ ফাটাইছস। এখন দেখি আমার অগুতারে কুন রকম ফুতলাই ফাতলাইয়া যদি দিতাম পারি, এখন তো যাইতে রাজি অর না, আমরা লগে লইলুম। ইতা বউরে টিপর মাঝে রাখো, তুমার ইগুরে হুয়াক করি রাখরা। আমরার চাটা খাওয়া লাগতো না। খাইতাম। ওগুরে আনি দিমু লগে চাটা। চলো। চল যাই। কোমর বেদনা অই গেছে, যাও তো। হ্যাঁ, চল। আক্কা, জলদি আক্কা, জলদি আক্কা। চল, চল, যাই। পানিত ফালাইতায়, তুমার বাট বালা না। এ বেটারে বাড়িত পাইতাম না। লন্ডনি! ও লন্ডনি! তুমি ডাক দেও, মেম্বার সাব। ও লন্ডনি সাব। ভালা আছইন? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছি। ও। তো মেম্বার সাব, কিতা মনে করি আইলা আমার ইবা? আমরারে সুযোগ দেউক্কা তে একটু। আল্লাহ। ভালা আছইন? ভালা আছি, আল্লাহর রহমত। ওই আর আমরা আইছলাম আপনার কাছে এক দরকারে। জি। জি। দেশর পরিস্থিতি তো দেখরা। জি, ইখান তো ভাই, চতুর্দিকে পানি আর পানি, বন্যার মাঝে মানষে খুব কষ্ট করে। জি। এখন ফুয়াইন্তরে আপনে ফোন দি কউক্কা, কিছু সাহায্য করবার লাগি। আমরা ঘরর তলে পানি। ওই, ওই, ঘরর তলে পানি। এখন ফুয়াইন্তরে ফোন দিয়া কউক্কা, কিছু সাহায্য করবার লাগি। এই নম্বরটা দেও, চাই। আপনার তো বউ ইয়ত গেছে গি, আমার বউ গেছে গি, আপনার বউ রইছে। ওই তো আজকে যে কুনু উপায়ে ওগুরে বার করি নিমু ঘর থাকি। জি, আমরা যেও কষ্টর মাঝে আছি, লন্ডন। বন্যার মাঝে থাকিয়া লাভ আছে নি, বাড়ি ও কেন্দ্রত নিয়া, আশ্রয় কেন্দ্রত নিয়া দেও। জি, জি, চকুর উপরে পানি উঠি গেছে ভাই সাব। আল্লাহ। এই নম্বরটা দেও চাই। নম্বর আমার তো মোবাইল লগে নাই। ও মেম্বার সাব, আমার পানির তো অবস্থা বেশি খারাপ, আমি কিতা কইতাম, আমি তো ঘর থাকিও বার অইতাম পারি না, বয়সও বেশি আর শরীরও খারাপ, বুঝছো নি? হুনুক্কা ভাই, আমরা আইছি আপনার কাছে এক দরকারে। দেশর পরিস্থিতি কত খারাপ তো দেখরা। ফুয়াইন্তরে কইয়া কিছু সাহায্য আমরার লাগি আনউক্কা। মানুষ ঘর থাকি বার অইতে পারের না। গরু, ছাগল, মইষ, সারা একখানো বাস করের। ঘর দুয়ারে থাকতে পারের না, ফুয়াইন্তরে কইয়া আপনে কিছু সাহায্য আনউক্কা। লন্ডনী সাব, আপনার তো মন হুনছি যে বড়। ফেসবুকো দিমু, বুঝছইন নি? আমরার বড় বড় গ্রুপ অকল আছে। ও চাচাও আছইন, তাইন যে ও যে মেম্বারিত পাস করছইন, ইতা আমরা ফেসবুকো দিয়া পাস করাইছি। আপনারটাও ফেসবুকো যাইবো, বুঝছইন নি? আর আমি যে অভাবো আছি, কিছু দেইন আর না দেইন, বিশেষ করি আমার বাড়িত যাইবা, আমার বউ বাড়িত নাই, বউ দিলাইছি বাপর বাড়িত তাই। ও মেম্বার সাব, আপনে তো ইউনিয়নো তো থাকইন, চেয়ারম্যানরে কইয়া তো কিছু খরচ আর আনতা পারইন, চা আনতা পারইন। এর বাদেও তো মেম্বার সাব, আপনেও তো ফায়দা চান সরকার থাকি। দেইন না কেনে বেশ বেশ করি মানষরে। হুনউক্কা, 200 ঘর মানুষ পানিবন্দী। আমি পাইছি 30 ঘরর। এখন 30 ঘরর খানি দিয়া 200 মানষরে বুঝাইতাম পারমু না। পারতা না। কউক্কা তে পারমু নি? সম্ভব না, সম্ভব না। এর লাগি তো আমি মানষর কাছে সাহায্য চাইয়ার। চাইয়ার। এই মানুষগুলার সাহায্য করবার লাগি। জি। আপনারাও সাহায্য করউক্কা। ও মেম্বার সাব, তে আর আমি আর ফুয়াইন্তর লগে যোগাযোগ করমু নে, আর আপনার লগেও যোগাযোগ করমু নে, জি। বুঝছো নি? তারা যে করল দিয়া, আর ও তো দিলাইবা নে, আমি তো আর বারইতাম পারতাম না কুনু উপায়। জি। তুমার আতো দিমু নে, তুমি তুমার দিবায়। জি, ওখান তো মনো করিয়া করবা, বুঝছো নি? আচ্ছা, দিমু নে। যাই গিয়া, মনো করিয়া করবা। খুব খুশি অইলাম আপনার কাছে আইয়া। জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আয় বেটা, যাই। আচ্ছা। কাম তো করি দিছে। এই, ঘরর ভিতরে থাকো, বুঝছো নি? তুমরা ও তুই আর আইয়া, চাইও বারইবায়, পানিত ডুবিবায়। বুঝছো নি? আমি আইয়া, বাবা আইয়া তুমরারে নিমু। এই, চিল্লাইতা বেশি না, আমি আইয়ার গাউ। যাইয়ার আর আইয়ার, বুঝছো নি? আমি মেম্বার বাড়ি যাইতাম পারি এক চক্কর। দেখি মেম্বারর বাড়ি যাই। এই বাস স্ট্যান্ড কুনো তুই আইছি। এই, চকুর উপরে থাকি তুমরা লামিও না চাইও। চকুর উপরে থাকি লামলে তুমরা পড়ি দিবায়, বুঝছো নি? আমি আই মেম্বারর বাড়িত দেখি কুনটা দেয়নি মেম্বারে, বুঝছো নি? এই, কে রে? তোর মা আইলে কইস আমি মেম্বারর বাড়ি গেছি, বুঝছস নি? দেখি মেম্বারে কুনটা দেয়নি, বুঝছস নি? ভোট তো দেইবে, জানে জানে না ভোট দিলে, কত ভোট দিলাম মেম্বাররে ইবার, আর দেড় বালতি দিতে আনতাম না, দুই বালতি দে, দুই বালতি আনমু। ইয়া আল্লাহ, দেশর যে অবস্থা খারাপ, হকলতা ভাসাইয়া নাকি বাড়ি থাকিও তো বার অই না। কিতা করতাম, খরচ এগুলা তো খাওয়া লাগবো। দোকানদারে একটা ফোন দেই, বাদে ফুয়াইন্তরে ফোন দিমু। হ্যালো, করিম মারনি রে, ও এক কাম কর রে বা, আমার থুড়া লিস্ট লেখ, জলদি লেখ, বুঝছত নি? ও লেখ চাই, ফট করি লেখ। ও এক বস্তা ডাইল দে চাই, এক বস্তা পিয়াজ, আর তেল 30 লিটার লেখ, বুঝছত নি? আলু দুই বস্তা লেখ, বুঝছত নি? আর চাউল পাঁচ বস্তা লেখ, লেখিয়া ফট করি দে। আর নাইলে আমি ফাটাইয়া বিকালে মানুষ, বুঝছত নি? ওটা আনিলিবা। না রে বা, তা বন্যা নেগি ভাসাইয়া বাদে বাজারো কিছু পাইতাম না। দিলা, আমি বিকালে মানুষ ফাটাইমু নে, ওগুনটাই দিলাইস তার গেছে, বুঝছত নি? রাখি দিয়ার অখন। ইয়াল্লা, ফরজ কাম তো আদায় করলাম, খরচ একটা তো অর্ডার দিলাইছি। আর অউ আরিফরে দিয়া আনাইলিমু বিকালে, ফুয়াইন্তরে বয়স বয়সে কথা দেই। ও বা, ফুয়া বালা নি? তো ইয়ে করিও চাই, গেরামর তো অবস্থা খারাপ, দেশর অবস্থাও খারাপ। ও মাইনষরে তুরা ত্রাণ উন দিবায়, বুঝছো নি? আর মেম্বার সাবও আইছলা, তে ঘুম থাকি উঠিয়ালে একটা খবর দিবা আমারে, বুঝছো নি? ও মেম্বার, সাড়া শব্দ নাই, খানিয়ে নিল কিনা কিতা বা তুমারেও? মেম্বার, আমি আইছি দুনিয়ায় মারিয়া, খানি মারিয়া। ও তৈয়ব আলী, আইছত নি বেটা? আর বা, আমার তুরা সাহায্য দিয়া না আনছি। তুরা দূর রে বাবা, তুমি আর মাতিও না, সারা বড়াই দিছো, বুকে পাঁচটা ধরতে দেবো। ওই বেটা, বাগে লাগবে বেটা, কি আটে পানি বাড়ে দেখলে জানি। জিও কই, চাচি কই? আইরা, আইরা। চাচি ডাক দেও, নাওটা তুলি দিতাম নি কই? ওই, ওগুন তুলো। নাওটা তুলি দিয়া। ও মেম্বার, দূর রে বা, তুমার দ্বারা আমি আর পারছি না রে বা, রুশিয়া উঠে। নৌকা ছাড়িতাম, দৌড়াইও। দৌড়াইও, দৌড়াইও। এই, কই গেলায় বে? বিয়ানো কইয়া গেলাম, ওটা রেডি করতায়, তৈয়ব আলী নাও লইয়া বইছে। কই গেল কই, বারো? আমরা কই যাইতাম পাগলামি লাগাইলায়, ছাবালে গুরে লইয়া, ঘর বাড়ি ছাড়িয়া। ও মা, কই যাইতাম? বাবা, আমরা কই যাইতাম? দূর বেটা, যাইতাম তো নানা বাড়ি। ভাই, আয়। আও, উঠাই যা। তৈয়ব আলী কই বা, আছত নি? আছি, আস্তা রাইত তো কইলে অনো, সারা দিন আর কি। তোর খুব কষ্ট। না, উঠ। বরে বরে উঠো, বরে বরে উঠো, চাচিরে ধরো। যা, উঠাই যা। ধরো। কইলাম রে বা, পানি আগে নিয়া ফাটাইতে। আও, উঠো, উঠো। আচ্ছা রে বা, অসুবিধা নাই, পানি এখন তুমার তো বাড়ি ঢুকছে না। আমার বউরে পাঠাই দিছি দুনিয়ার আগে। তুমি রে বা চালাক। কিতা লাগি আমরা বাড়ি ঘর ছাড়িয়া যাইতাম গি? আমরার লাগা ঘরো মাইনষর আবার ঘরো পানি উঠি গেছে, আমরার ঘরো তো আবার পানি উঠছে না, আমরা বালা আছি, কিতা লাগি আমরা ঘর বাড়ি ছাড়িয়া আমরা বারইয়া যাইতাম গি? ই কি পাগলামি লাগাইলায় অবস্থা? এরে, তুমি ইতা বুঝতায় নায়। বন্যা আইছে নি, আমরার কপাল খুলছে, এবলা একটা ধান্দা বার অইছে, বুঝতে পারছো নি? এখন ইনতাই গেলে আমরা কিছু পয়সা কড়ি পাইমু। রাইত রাইতে আমরা ধনী অইযিমু, দিন রাইতে 24 ঘন্টা খালি বররায়। ইতা আইতো কই থাকি? ওই এখন টেকা আই। আব্বা, আব্বা, বাড়ি ঘর ছাড়িয়া যাইতাম না, চাইরম খাইবা নি। দূর বেটা, কান্দিস না, আব্বা তো আছি। এ, বেবে বাদ দে বেটা, বেবে বাদ দে। ও বা চাচা, ইতা কিতা লাগাইলা রে বা, তুমি তাইন জামাই বউয়ে? আমার শরম করের গিয়া। দূর বেটা, বেটিয়ে বুঝের না বেটা। নৌকা বাইতে পারিয়ার না, তুমি তাইন লাগাইছো বেবে। বেটিয়ে বুঝের না। বুঝাইয়া। বাংলা ছবির গান তুলিলিমু কুম্বালা। বুঝাইয়া। হ্যালো। ও, আমেরিকান সাহেব নি? সালাম আলাইকুম। ভাই, ও মাত্র ঘর ছাড়িয়া যাইয়ার গিয়া বউ বাচ্চা লইয়া। পানির মাঝে এখন কিতা করমু ভাই? আপনারে যে কইলাম সাহায্য করতা, কিতা করতা? কররা নি? 50,000, ইনশাআল্লাহ ভাই, খুব খুশি অইলাম ভাই। আপনারে আমরা দোয়া করমু। আর মানুষর যে অবস্থা ভাই, কষ্ট দেখে সহ্য অর না। নিজর বউ বাচ্চা লইয়া এখন ঘর থাকি বার অইছি। আচ্ছা ভাই, আপনার সালাম সবরে দিমু, গাঁওর সব মানষরে আমি বাটিয়া দিমু, কুনু অসুবিধা অইতো নায়, আপনে চিন্তা করইন না আনো। আচ্ছা ভাই, সালাম আলাইকুম। ও মেম্বার, মেম্বার, ইয়া আল্লাহ, দরজা লাগাই দিকে, মেম্বার সাব গেলা কানো? এ? অখন বারে আইবার সময় নি, অখন তো ঘরো থাকতা, মানুষ আইবো, চাইরো বায় থাকি বন্যার ইয়ে আইয়া জিগা করতো, কুনতা দিবার অইলে দিতা। আর হুরুতায় নাই, কান্দির আর আইছি, দেখি দুই মুঠ পাইনি। এ তালা মারছে মেম্বারে, আল্লাহ, তুই মেম্বার গেলা কানো? বুঝছো নি? আর আমরা যাইতাম পানি হুকনে, ইয়া তান তো বিটা হুকনা, তাইন আল্লাহ, না ককড়াই যাবে ঘরর ভিতরে। ও মেম্বার, মেম্বার, ও মেম্বার। কইলাম বলতে আকল পাইলাম নি। কোন যাইতাম কানো বা? বাচ্চাইনগুনো থইয়া আইছি উপাস, বুঝছো নি? ওই মেম্বার বাড়িত দেখি কুনতা পাইনি। এখন কই যাইতাম আর কই হইতো বা, আল্লাহ। আল্লাহ, বন্যার পানি কোন দিন যাইতাম, কোন দিন কিতা করতাম? ও member, member. Vote নিবার সময় তো রে বাবা, তো বাবু ধরে গিয়া, বুঝছো নি? হুকনার মাঝে গিয়া আটিয়া যাও, বাড়িত আইসা অত বাড়িত বিয়ালে একবার বাড়িত, বেটির লগে তিনবার, মা খালি ভোট দিবায় নি গো, ভোট দিবায় নি গো। অখন দরজা তালা মারিয়া নাই নি, ককড়াই যায়। কত কষ্ট করি মেম্বার বানাইলাম, আইজ ও মেম্বার তুমার আইজ দরজা তালা মারিয়া, হুকনা হুকনা গিয়া আটি রাখি, পান সিলেটও গেছে, কিতা কইবা, আর হুরুতা গুনো থইয়া আইছি, বুঝছো নি? অখন যাইমু শনিমা খানম। বুঝছো নি? অনো যখন তারা আশ্রয় কেন্দ্র খুলছে, অনো গিয়া দেখি জাগা পাইনি। আও তুমার ইতা আগে তুমার জুড়িলছে, অনো কই যাইতাম আর কই অইতো। বুঝছো নি? বাচ্চা কিন্তু থইয়া আইছি। তাই দেখিও, ও দুর্যোগর সময়, দুর্যোগ সময়, ও অখন তুমার পানির বন্যার সময় ফালাইয়া গেল গি মেম্বারে, বুঝছো নি? অখন দেখি যাই ও ভাই দি আল্লাহ জাগরণ করবা, অখন কিতা করবো? যাও রে মেম্বার, আর ভোট নিতায় নি, আর যাইতায় নি, আর বেটি লোকে মাততায় নি, আর গুয়া খাইতায় নি গিয়া। কত গুয়া খাওয়াইছে বউয়ে, বুঝছো নি? আর আইজকু মেম্বার নাই, বাড়া তারা বড় তালা মারিয়া নাই। যাই, দেখি। ওই। কিলা যাইতাম, হাত দিতাম। কোন যাইতাম, কিলা বা খরচ হয়। হাফ যুগ। দিন রাইত 24 ঘন্টা আটা লাগে এদিকে। পানির বা ইয়া করে দি সাপও কমাই যায়। সাপ তো কইয়া, সাপও দেখা যায়। ও সাইডে সাপ আছে দেখিয়া। ও, পানি তো ঘরো হামাই গেছে। প্রচুর পানি ঘরো হামাই গেছে। বাবা, দুখ করি রাখইন যেন। পানি হামাই গেছে ঘরর ভিতরে। পানি অত, অত আমি সাপ মারিয়ার, আপনে খেয়াল করি দেখইন যেন। অত আর পানি আছে যে। জি। কমছে। অত কিছু কমছে। যে পরিস্থিতিত পড়ছি, বন্যা যত সময় কমছে না, তত সময় ওগুলা থাকতে অইব আমরা। দেখি আর মই পুরা মতে। ইয়া, পরিস্থিতি তো খারাপ। ইয়া, সারা ধান অনু বাসাইয়া নিল কি? আর ধান উপরে তুলিয়া রাখছি। আস্তা বছরর খানি আমার, এখন আমি খুব বিপদো আছি। মুড়ি, মুড়ি খাইবা বে, আরো কত সময় আগে যাইবে। এই চুড়া মুড়ি রইছে, ওখানে ইল্লা ইল্লা খাইবা, আর চাইমো খানো বে। কোনো দোকানদার খানো নাই। আটো, কাছে আটো, যাই, যাই, যাও। ওই, আয়, ও, তুই আগে যাইবে। আটো বে, আটো। আটো বে, ও, তুই আয়। এসো, এসো, এসো। ওই, এসো, আগে যাইবে। ব্যবহার খারাপ করিস না, মাইনষে দেখবা। গায়ে হাত দিস না, গায়ে হাত দিস না। ও ভাইটা দিলাই তো, তুমি তো এখন টেনশন নাই। এখন যেটা মাতার, ও পুরা সামনে যাই, শান্তি করে বইয়া মাতিমু। ওই মেঘও দের, সবাই গিয়া বই তুলবা। বৃষ্টি। চল। মেঘনা। বোন মাতিবা না, মেম্বার সাব। আপনার বউয়ে, আপনার বউয়ে বেশি মাতে। কেনে, কিতা করছে? অতিরিক্ত মাতে। কিতা করছে? আপনার না। হ্যাঁ, ও নবই, ও তো থাকে। ওকা। ও নবই। আমি ডাইনে থাকবো না। যাও, ডাইনে যাও। যে বাবেও দেখো। ইলা কিতা খবর, খবর চাই? খবর কিতা? খবর 50,000 লন্ডনির ফুয়ায় দিছে। অগুন তো তুমি আমারে আগে দিও দেও। কে কইলো? তোমার মোবাইলো বিকাশে দিছো। টেকা 5,000 টেকা দিছো, ও দে। ওই দেখি। ও দে 5,000 টেকা। শূন্য দেখা নি দেখি না। 5 দিয়া তো তোমার 1, 2, 3, 4, 5। এ কিতা বা? ও দে ন। 5 তো দেখিয়া গেলা তো শূন্য, এখন 50,000 অইছে। না, না, 5,000। ওই কত লেখাপড়া করছো? তুই যে দেশো জন্ম লইছস, ই দেশো স্কুল কলেজ আছে নি? এ, তুই তো জন্মর সময় স্কুল আছিল না, এখন তো সংখ্যা তো পাঁচটা, তে কত হয় দেখো? ও সংখ্যা পাঁচটায় 5000 অইছে। এক, দুই, তিন, চার, পাঁচ, তে পাঁচ দিয়া 50,000 টেকা। ও, আল্লাহর দোয়াই, বুড়া মানুষ বেইমানি মারতে। অঙ্ক কর, ওটা জিরো জিরো, ওটা কাটিয়া ফালাইছে, জিরো বেশি ভুলে লাইছে। তুমি এখন টেকা দিবায় না দিতায় না এখন? কম তো খাইছো না। ও, তুমি টেকা পাইতায় নি আমার আই। লাউ বিপদো ফালাই দিলা এখন। টেকা তো পাইতাম না বা, তোমার লগে তো আমি ও দেখো, জুকেও না যায়, দুইটা জুক ধরছে। হ্যাঁ। আমি তোমার বাড়ি যাইবার সময় তোমার লগে আমি হক্কলতা কুলাইছি, হক্কলতা দামা চাপা দিছি আমি। দামা চাপা দিছো বালা, তখন তুমি তো জুরে নিতা কি চাইরায়? বুঝা যায় তোমার তোরা কি আমার এই টেকা। তোমার লগে আর অইছে না। আল্লাহর বুড়া, এখন যদি তোমারে বিগড়াইলাই, তে টেকা গেছে টপ পারি লইতাম পারতাম না। বেড়াতে লাগাইয়া টেকা গেছে দিয়ে লওয়া যায়নি। ও বা মেম্বার সাব, যেতই বার অই গেছে রে বা, বুঝছো নি? আর আমি টেকা তো আমার বড় কথা নায় বা, তুমি যে আমারে সুনজরে দেখরায় যে ওটাও সবচেয়ে বড় কথা, বুঝছো নি? এমনে ঢং করলাম তোমার লগে 50,000 টেকা, ইটা টেকা দি আমি কিতা করতাম? টেকা তোমার কাছে রাখো। ও তো বেটা লাইনে আইছো। এখন হুন, আমি তো বাড়ি ঘরে নাই, এমনে খবর পাই আর মাইনষের বাড়ি ঘর ভাঙি। ইটা মাইনষের যদি কিছু দেই না, তে মান সম্মান কুনটা থাকতো না। ও বা মেম্বার সাব, মটকিত তো কম ভরছো না, আরো ভরবায়। ইগুন যে হেজা মারিয়া যে হকলে যখন আনছো, মাল সামান আনছো, সবে কম বেশ দেখছে। ও লন্ডনিয়ে যেমনে গলাত ধরবো। কিছু অইলে তো মানুষে বাটিয়া দেখাইতে অইবো, ফটো টটো তুলিয়া কিছু তো ফেসবুকো না দিলে মানুষে টের পাইতো না, বুঝছো নি? যে বুঝবো যে তুমি যে মেম্বার দিছো, দিছো বলিয়া প্রমাণ থাকতে অইবো। বাকিগুন মটকি তারাই দিও, সমস্যা নাই, আমারে দিও না তুমি, ওখানটা তুমি করো। এরে, বড় মোবাইল আছে, ওটা ক্যামেরা মোবাইল আছে না তোর? আছে, ও বড়। ও তার ফটো তুলিয়া। ডিসপ্লে ফাটা। আর ওগু ফেসবুকে হইলে ফরওয়ার্ড করে দিলে একটা। আমি আর ফেসবুকো লেখিয়া দিলে। আপনে টেনশন করবেন না, আপনে দিবা। আমি খালি ওখানে ও হাত দিয়া বইটা কর, আমি ফটো তুলি। নাম লেখো, বস্তা যে সময় আতো লইব, ফটো তুলবা। সুন্দর করে। বদরুল মেম্বার। ওই মেম্বার। হ্যাঁ। ভাতিজা কোন পর্যায়ে বুঝরে? এর লাগি তো বেটা তোরে লগে রাখিবে। আমার কোনো খালি একটু আগে রাগ করি বেটা ঘুমাত। আমার বাদে তুই মেম্বার। আমার বউনও দিলাইছি, কারণ খবর পাইছি নি। খানো। ও বাপর বাড়ি তাই। এ তো বেটা টপেও গেছ। হেদিনও কইলাম, পাউরিলাম লগা লগ টেকার দাম দেয়, কোনটা পাউরিছ? হয়, হয়। তোমার বউরে দিছো আই। আমি কইছি, মানুষে গরু দিয়ে থাকতাম পারে, মানুষে তুই বললো, বেটা খালি তুকাই দেয়। চলো, আর ইনো বইয়া লাভ অইতো না, আমরা কামো লাগি যাই। ওই, ওটা বাটাত দে। দুই ঘর আটিলে টেকা পাই। হ্যাঁ। ও মেম্বার! ও মেম্বার! ও মেম্বার, তুরা খাড়াও, ও মেম্বার, তুরা খাড়াও, ও মেম্বার! ও মেম্বার, তুরা খাড়াও, ও! ও মেম্বার, তুরা খাড়াও, ও ভাই! ও মেম্বার, ও ভাই! ও মেম্বার, তুরা খাড়াও, ও মেম্বার! ও মেম্বার, তুরা খাড়াও, ও মেম্বার, তুরা খাড়াও, ও ভাই! ও কে ভাই, যে মারা তালা মারা রে বা, তুরা খাড়াও রে বা। ও তৈয়ব আলী। হক্কা। ওই দেখ, উগে চিল্লে মরি যার। আপনে দেখো, আমি দেখি। এক কাম কর, গাড়িতে একটা বস্তা আনিলা। আনিলতাম না। আর ও চান্সে উগুর ফটো তুললি। বুদ্ধি কাম করছো, ও চান্সে একটা না, 10-12টা তুলি আইছে, তাহলে আমি লইয়া গেলাম। আমি আনি আগে রে বাবা, একটা আনি, বস্তাটা লইয়া গিয়া গাড়ি, ও গাড়ি তো আছে, ও বস্তাটা। এ বেটা, পরে পরে আয়, পাইবে রে বাবা, পরে পরে আয়। তোলা খাজুর মেম্বার বুঝছো নি, যে আছি আইয়া ওটা খালি আফসোস করে, কি তো হইছে তো? তোমার বাড়িতে পাইছ না, যে মুখে তালা মারা বাইতে রে বাবা, হুরুতা বিন বালম করবে তুই আইছি রে বাবা। মেম্বার, তোমার বাড়িতে আইছি না রে বাবা, যে মুখে তালা মারা দেখছি বুঝছো নি, আর আমি আইছি রে বাবা, তোমার কাছে এতটা কিন্তু সাহায্য লাগে রে বাবা, বুঝছো নি, আমার হুরুতা বিন পালন করে উপরে দেখবি তুই আইছি, আর ওখানে তুমি নিতে উপায় নাই। মেম্বার, তিন হুরুতা তুই আইছি রে বাবা, বুঝছো নি, একটু পালন করে উপরে, আর একটু সুখের উপরে, বুঝছো নি, আর একটু লামার তুই আইছি, যদি পানি থুড়ি দেনা, ও ঘর তালা মারি তুই আইছি রে বাবা, আমার পুরা তুমি তো রে বাবা, মেম্বার বড় কষ্ট করে আইছি রে বাবা। ও বাবা, তোমার ডাক আমি শুনছি, শুনিয়া তোমার লাগি ব্যবস্থা করছি। ও তৈয়ব আলী, অন্তাই বড় একটা ব্যাগ দিলা রে বা। তোমার ঘরো পানি নি? আর পানি কইও না, বউ আর দেখানো কোমর বিদে তুই আইছি। আচ্ছা। আর এই বাচ্চা দিয়ে এগু সবজি আর এগু পালন করে তুই আইছি রে বা, আমি তার কানে তুই আইছি? ও তো পালন করে তুই আইছি রে বা, এই যে আমার বড় হাজার রে, আমি আজকে আইছি, তোমার আমি জীবন উদরা বাপ, উদরা। দেও। বাও, বাও, বাচ্চা নি। না, খাওয়া ওই রে। ও বাটি, খাও যাইস না, বা। শুনো। বা। ও ন, ও ন। শুকনা খাবার আছে। একটা মিনিট, একটা মিনিট, ইলা হইতো না রে। আর পানি তো না খাও। ও, ওগো আতো লো, তুমি আতো লো। খাও যাইবা, এসে আতো লো, ও রাখিও, রাখিও। সাবধান, ভাঙি দিবা, কিছু জিনিস আছে। বাঁচাও, বাঁচাও, মেম্বার সাহেব, বাঁচাও। বাবা, একটা মিনিট, ও এঙ্গেলে তুলি একটা মিনিট। তলে ধরো, তলে ধরো, তলে জিনিস আছে। ধরো, হইছে। ও ভাই যাও, ভাই যাও, একটু আসো। মেম্বারে মাথা তাতায় দেও, মাথা তাতায় দেও। আসো, আমাকে দিয়ে আর না রে ভাই, বউ। এরে, এ তো তোমার মাতিও কম, মুখে আগে এসে। এ তো তোমার বাচ্চা কাচ্চার কিছু খাবার, তোমার ও মেম্বার, ও বাজি যাও। ওকে, দিলাম। আচ্ছা, যাও। যাও, ওই যাও, সুজা যাও, হকলে কইও না ইতা, বুঝছো নি? হ্যাঁ, মাতিও না ইতা। যাও, যাও। কই দিলে, সুজা যাও। ও, ঠিক চাইতা খেয়ে দিল। ওই মা, তুই দিছে থাকি। গিয়া কইলে মেম্বার, আমি 10 কিয়ার পানি আতিয়া গিয়া বেটা উলি গিয়া ইতানে বা করছি তুকাইয়া। গিয়া পাইছি আমি অনো রুশি যাতুই। গেলেও পাইলিবে। কোন সাইডে? মেম্বার, খানো গিয়া পাইমু? বাবা, তুরা গিয়া কেউ না মুড়া মারিয়া দেখি যে বাবু এদি সাইডটা। আচ্ছা, যা, দেখি যা, আসি। রুশি যা। বাদে পাইতে নাই, রুশি যা। যা, যা। যা। আসসালামু আলাইকুম মেম্বার চাচা, ভালা আছইন? আপনার বাড়িত গেছলাম, গিয়া পাইছি তালা মারা। আর আমার ঘরো পানি, আমার বাবা আছইন ঘরো। আর আমি সাপ মারিয়ার আর ব্যাঙে ছাতা। তো মেম্বারে কিতা করতা? তোমার ঘরো গিয়া তাইন কিতা ফেসিয়াল দিতা নি? ফেসিয়াল দিতা না, আমার কিছু আচ্ছা রে বা। আচ্ছা রে বা, তাহলে আমি নিলাম অনে। ই কোন বিপদ? ইগু খবর পাইলো কিলা বা? ইনো খবর পাইলো কিলা? আচ্ছা রে বাবা, বাট্টি চাচার লগে দেখা অইছিল। তোরে কে কইছে? বাট্টি চাচার লগে দেখা অইছে আমার। বাট্টি আর আমজাদে কইছে, না এনি? তার লগে দেখা অইছে আমার আইতে। আচ্ছা, ও বা। আমি ওগুলো রাস্তাত রই। ও তো এইবারে। ও না, না রে বা, এক কাম করো রে বা। ও। একটা তা দিলাও রে বা। ও তো ইবালি ভাই, একটা তা দিলাও। দুইজন দেখো ইয়ার, একটা তা দিলাও আমারে। রাস্তাত কইস না গিয়া, বুঝছত নি? রাস্তাত কইতাম না, একটা তা দিলাও। আর কেউ কইও না। জি না। আচ্ছা, তে কইবা। দিলাও একটা তা। ওগু দেখো বাবা। বাবা, এমনি দিলে খালি অইতো না, এগু কিছু কেরামতি আছে। ফটো তুল, ফটো তুল। তোরা বাদ রাখো। ফটো তুল। ফটো তুল। ভাই, চা আসো, তুমি তার মাথা হাতে দেও। তার লেখালেখি অইবো, বহুত লেখালেখি অইবো। লেখতে অইবো, তুই ন। বদরুল মেম্বারে দিছে। ওকে, যাও, যাও। যাও, যাও। যাও। হাত ধরে ওজন ফালাই দিবা, বড় বড় নেও, যাও। তলে দড়ি ফাটি দিব। সিরা আছে, বুঝছো নি? সিরা আছে। যাও। মেম্বারে 4 লাখ টাকা, 4 লাখ টাকা অলরেডি দিলাইছে। আল্লাহর হুকুম, শুকনা খবর পাইলাম। দিলাইলা মেম্বারে, আর কিতা দিতে হবে? আর কইস না, আর নাই আমরা ইনো। ওবা মেম্বার, তোমার কাছে চলো, ওই যে, চলো, বাকি বুঝে যাবে। জি, কউক্কা। এই, আমার যে ভাগনা এগু আছে না, লন্ডন। হ্যাঁ। তার নম্বরটা তোর আছে না? আছে, আছে, ফোন দিতাম নি? একটা ফোন লাগা রে। লাগা চাই। ফোন দিয়া, হ্যাঁ। লাগা, লাগা, লাগা। আচ্ছা, ও ভাই, ফোন যা দেখো ধরে নি। হ্যালো। ধরছেন, ধরছেন। আমি তোমার মামা কই রে, মেম্বার মামা। ওই রে পুত, ওই বালা আছি। তুমি তো ইতা বালা নি? ভালা আছি। ওই বালা। ও ভাগনা, দেশো তো বা পানিয়ে রে পুত, মানষর ঘর বাড়ি ডুবাইল, যখন কিলা কিতা করতাম রে বা, মানষর ধান রাখরা না, ঘর দুয়ারে থাকতা পারে, মানষর তো সাহায্য সহযোগিতা করা লাগে বা। ওই, ওই, পাঠাই দেয়নি। পাঠাও, পাঠাও, পাঠাও। তো তোমার মামি গেছেন, জিয়ত গেছেন বাপর বাড়ি। আর তোমার মামি গেছেন কিবা, বাপর বাড়ি। তান বাপর বাড়ি। আমরারও ঘরো পানি। আমি রাস্তায় রাস্তায় ঘুরে। আমি রাস্তায় রাস্তায় আছি রে বাবা, আর বড় কষ্টর মাঝে আছে, মানষেও ধান রাখরা না। এখন রে বাবা, কিছু পাঠাও রে বাবা, ইজ্জতটা বাঁচো রে বাবা। আচ্ছা, আচ্ছা, মামা বালা আছি, পাঠাই দিও। আচ্ছা। দিলাম। কাট বেটা। দিবানি কিছু বুঝো? ওই, দিবা, দিবা। তুমি রে বাবা, আনিয়া কিতা করতায়? আমারে তো, ও ঠিক, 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 ঠিক কর। ভাগনা আমার। কাম অইছে, অইছে। আমার তো এখানে করতো না। কিছু অইলে আমার রাখিও শরিক রে বাবা। কষ্ট তো কম করিয়ার না। তোরে কোনটা দিয়া আমি যে করছি। আচ্ছা, ওখান তো খালি স্মরণ রাখিও। ইটা মনে। ও বা মেম্বার সাব, একটা কথা মনে রাখিও, সরকারি যে মাল আইবো, ইগুন তো আত দিও না। ইগুন তো কিন্তু বিপজ্জনক, ইগুন যেটা ক্লোজ আপদ রাখিও। আর কারে ধরবায় জানো নি? তোমার দেখো চাইন অন্য কোনো মায়ার মানুষ চকুত লাগে নি আর বাইরে দেশো। দেখো চাইন নেটো বাড়ি ফালাও। ও একটু চিন্তা করতে হইব। হ্যাঁ, ও অন্য করো। ইগুন আবার আমরা দাফটানি দিব, বুঝছো নি? ইগুন তো কোনো হিসাব নাই। বেহিসাব ইগুন। ও চান্সে আমি আত জিও করো। আচ্ছা। ও। ওগু দেখছাই করিমুল্লাহ একটা নাম আছে নি, করিমুল্লাহ। করিমুল্লাহ তো আছে, হোয়াটসঅ্যাপ, হোয়াটসঅ্যাপ। আছে, আছে, আছে। ওই দেখছাই। করিমুল্লাহ। সুযোগে সদ্ব্যবহার করবা, এমন করিমুল্লাহ। লাগে তার ফোন লাগা, ফোন লাগা। করিমুল্লাহ। লও। এমাউন্ট যেলা আইও, বুঝছো নি? মাতো, ফোন মাতো। ফোন মাতো। হ্যালো, করিমুল্লাহ নি? ওই, ওই, বাংলাদেশ তো কইয়া। ওই বা, আমি মেম্বার বা। ই মেম্বার সেম্বার না, টেকা দি, তোমার সিনিয়র মেম্বার। টেকার মাত মাতো। রাখ বেটা, তুই বেশি বেশি মাত দে, মেম্বার পরিচয় দিতাম না নি আমি। মেম্বার সিনিয়র না। ওই, ওই। এখন দেশর তো খবর তো পাইরায় বা। কিজাত পানি দেশো দেখছো? তো মাতলাম পানি বাবা, দেশ পানি নাকি? ও, একটু সাহায্য করো রে বা, মানষরে। দেই বা, দোয়া পাইবায়। বাবা। 2 একর ভিতরে, 2 একর ভিতরে। 2 একর, 2 একর মাঝে ধরো, বা যা পারো রে বা, বুঝছো? পরদিন আমরা বাটানি। পরদিন আমরা বাড়তাম। ও, আজকে ভিতরে দিতা টেকা। মাইনষে আমরা কইছি, আমরা তো আনিয়া ইটা প্যাকেট টুকেট করা লাগবে, ইটা ঘরো ঘরো নিয়া দেওয়া লাগে। আচ্ছা, আচ্ছা রে পুত, খুশি অইলাম, পাঠাই দিও। আচ্ছা। অইছে, যাও। অইছে বেটা, চল। অইছে, কাম অইছে। ওলা মায়ার মানুষ তুকাইয়া রাইতে বার করি, আজকে রাইতে ভিতরে বার করিয়া ও অতটা দোলা করবা টেকা। খালিও তো আমি বার করি, এবার তুই একটা ধরলে নি বেটা। আমি ধরতাম পারতাম, যদি তুমারে ও জাগাত রাখলাম নি, আমি নিজে মেম্বার অইলাম নি। আমার নাই গতিকে তো আমি তুমার লগে এখন তাই তুমি ওটা ধান্দা করা শুরু করো। নেক্সট মেম্বার তুই না নি? বুঝছি তো, পানি তো ইলা আইবো নি বুঝো। পানি আইবো। তুমি যে বাটপারি লাগাইছো ই ফিরা, ইয়া আল্লাহ, আল্লাহ গজব। আমার কপালো তুই আতায়। এই, আমার কপালো কয় আবার। কাম অইবো। চল এখন যাই চলো, গিয়া। চলো। চল। চলো। ও বাবা, পানিত তুমি কুনুখানো যাইও না, দেখরায় নি কি জাত বান পানি করছে রে বাবা, খানো গিয়া পানিত পড়বায়, বুঝছো নি? ঘরো যাও, ঘরো যাও। ইয়া আল্লাহ, দেখি বারো জাগা মাইনষর অবস্থা কিতা। আর মেম্বারেও তো কয়েকটা টেকা দিলা, দেখি মেম্বারে মারিয়া উঠা খাইলো নি না মাইনষরে দিল। কিতা কইতা দেখি ওবা বারো। ইয়া আল্লাহ, রইদেও তো সাতাইলা। দেখি বারো যা কিতা অবস্থা অইল দেশর মাইনষর। রাইত যেন বারোই না তুই। ও তো বাড়ির যে প্যাকেট দেখি তো অইছে, ওগুন তারা বাবা, চাইয়া চাইয়া তুই মাইনষরে দিলা। ইতা টেনশন করার তো নাই, এগুন আমি কাইলকে ভিতরে তুমি একবারে গুদাম হুদা পাইবা। ওই গুদাম আমি তো বাড়িত থাকতে তুমার গুদামর চিন্তা করি না, গুদাম হুদা। আচ্ছা, আচ্ছা, খুশি অইলাম। মেম্বার সাব, আমরা কিছু নাই নি বা? পাইবায় বা, পাইবায়। বাবা, আজকে বাটা শেষ, কাইলকে আইও না। কাইল তাতে দিও। জীবনে আপনে চিন্তা করা লাগতো না। পাইবা বা, চিন্তা করিও না, পাইবা। পাইবা, পাইবা, যাও। সব বাজি চোখ লাগি রে বাবা তুমার। ইয়া আল্লাহ, পানিয়ে তো হকলতা ভাসাইয়া নেরগি, স্কুল, কলেজ, নৌকা, নৌকা, মাইনষর বাড়ি ঘর। আল্লাহ দোয়াই, আমি তো গরু আর কিচ্ছু কইতাম পারিয়ার না। বারো নিয়ে না বুঝলাম যে হকলতা ভাসাইয়া নেরগি পানি। যাই দেখি আরো মনে হয় রইছে মাইনষর বাড়ি ঘর বুঝাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? জি, ও ভালা। কিতা খবর, ভালা আছো? জি, আছি। কিতা বেটা, তুমরার ইবায় পানি উনি উঠে নি ঘরে দুয়ারে? ঘরো আটু পানি, হাফ ব্যাঙ মারতে মারতে হেরান অই গেছি। ও বেটা, ই পানির মাঝে বেমার আজারও বেশি, হাফ ব্যাঙ হকলতা বেশি। আর চল চাচার লগে দেখি গেরাম খানটা ঘুরিয়া, বারোইও না তো মুরব্বি মানুষ। আয়। তোর বেটা চাচা সাক্ষী তোর। আয়, দেখি দেখি। পানি দেখরা নি? আল্লাহ, কঠিন ছোট বাজার আর পানি দেখিয়া তো এখানে বসছে। রাস্তা ডুবি গেছে। ওরে বাবা। দেখরা নি, প্রচুর রাস্তা ডুবি গেছে। ইয়া, দে বিসলা। পড়বে রে বাবা, দেখি। চাচারে ধরি, যদি পড়ি, তে দুইজন একলগে পড়ি যাবি। আয় দেখি। দেখি আমরা পুরা মাঠে। অবস্থা খারাপ রে, দুনিয়ায় যাইতো কি? খালি ফাঁসে দুনিয়ায় যাইতো কি? ইয়া। দেখরায় নি অবস্থা, বাংলাদেশর পরিস্থিতি খারাপ অই গেছে, সাইডো বায় বন্যায়। ওরে বাবা, মানুষ যে বিভ্রান্তিত আছে, আমরা তো ভালা আছি। মাইনষে বিভ্রান্তি আছে, আমরা তো ভালা আছি, ওটা মাইনষে খাইতে পারে না। আর সব কিছুর দাম বেশি, দোকানদার অকলে ওরে বাবা। দাম বেশি লইরা। আর চললো যাই কি দেখছি তো বাবা। গাড়ি উড়ি চলের না। ও এটা ইটা করাই তো মানুষ যাতায়াত করইন কিলা? যা নৌকা দি। আল্লাহ। নৌকা বার চাইতে চাইতে 2 ঘন্টাও লাগে কুনু সময়। আল্লাহ, কত কষ্ট। সাইডে যদি কুনু নৌকা যায়, তে ডাক দিলে তো হেল্প করইন। সাহায্য সহযোগিতা করা বাদেও পারে আইন। আচ্ছা। তান খুব কষ্ট। আল্লাহ হেফাজত করুক। ইয়া আল্লাহ, ও দেখ বেটা বাঁচি যা, মাইনষর ফেনুন ইটা ডুবাইলো, বা ডুবাইলো। আউক্কা চাইন, আমরা আটি আটি দেখি। আচ্ছা। ইটা তো রাস্তাত পানি আছলো। ও আচ্ছা, কমছে। আচ্ছা। বাচ্চাও তো কমছে দেখা যায়। চল বেটা, যাই কি ওই, তোরে মেম্বারে কিছু মশা উষা দিস না? মশা একটা দিছইন, পাইছি। তে আর চল, আয়, যাই। আর আল্লাহ, আমার ফুয়াগু গেল কই, তুকাইয়া পাইয়ার না। কই গেল আমার ফুয়াগু বাবা পানির মাঝে, হে? কই গেল আমার ফুয়াগুটা? কিতা গেল কই রে, তুকাইয়া পাই না কেনে, পানিত তুই পড়ি গেল না কিতা রে? কেউ দেখছো নি রে, ও ভাই ভাই। ও হুরুতাইন, দেখছো নি বে? আমার ফুয়াগুটারে অমতা কেউ পানিত তুই পড়লো না কিতা রে? কেউ দেখছো নি রে বা? বাবা, ভাই, তুই আমার ফুয়াগুটারে দেখছো নি রে বা? পানিত তুই পড়ি গেল না কিতা রে বা? ইয়াল্লা রে বাবা, দেখছাইন রে বা, পানিত তুই পড়লো নি রে বা? যা রে বাবা। আমার ফুয়াগুটারে দেখ রে বাবা, তুই যা রে বাবা, যা, যা, যা। দেখো বে, ওখানে তোরা পড়লো না কিতা বে, হে? চাও চাইন বে, দেখো বে। ওবা মেম্বার সাব, লন্ডন থাকি তো টেকা পয়সা কম আইছে না। আইছে। ইতা টেকা গরমিল যেন তো লইলা, আইজ পর্যন্ত এখন পর্যন্ত পকেটো একটু শিকড়ো আইছে না। ওবা, টেকা আতাইলে টেকা অটোমেটিক কমে। টেকা কমে? টেকা কমে। টেকা কমতো তো ঠিক আছে, টেকার হিসাবটা আমারে দেও তুমি। বন্যার লাগি অত টেকা আনছো, 1 টেকা দিছো নি বাটিয়া? হিসাব সরকারি ওগুর খালি দিছো। হিসাবো বইলে পাইবায়। না, আমি হিসাব বুঝি না, তুমি ও রাস্তা দিয়া যাও হিসাব, আমি তোমার লগে আমি না। পাইবায়, পাইবায়, ও ভাই আও। না, আমি দিতাম না, আমার হিসাব দেও। দূর রে বাবা, টেকা পাইবে বেটা, ইতা করছো নাকি? তুমি টেকা দিমু, আয়। পাইবে, পাইবে কইয়া তো আমার সারা দিনও নিলা। টেকা কত টেকা লাগে? ফোনটা ধরিয়া রাখি দিও। ধরো, সে ধরো। হ্যালো। হ্যালো, আপনে কই? আমার ফুয়াগুটা তুকাইয়া পাইয়ার না। কিতা? ফুয়া পাইরে না? আপনে আপনার মেম্বারি লইয়া থাকুক্কা, কই আপনে গেলা? আমি তো আমার ফুয়া তুকাইয়া সকাল থাকি পাইয়ার না, আমার ফুয়াগুটা গেল কানো? কত গেলে? অত রিক্সো যাইও না। রাখ, রাখ বেটা, আমার ফুয়ার, ফুয়া কিতা অইছে? পাইরে না নি? আল্লাহ, আমার ফুয়া নাই রে, আমার ফুয়া নাই রে। আল্লাহ, আমার এক ফুয়া আছে রে, সব ফুয়া আছে রে, আমার ফুয়াগুটা মরি গেল রে। তার মেম্বারি লইয়া তাই তো আমার ফুয়া হারাই লাইছে রে। আমার আর কুনু সম্পদ নাই রে, আমার এক ফুয়া ছাড়া রে। আল্লাহ, আমার ফুয়াগুটা নাই রে। আমার ফুয়াগুটা হারাই লাইছে রে, আল্লাহ, আমার ফুয়াগুটা নাই রে, আল্লাহ। চিন্তা করিও না ভাই, ইটাও যেন আখেরি খাইলাও যেন মানুষে মারিয়া। আমার দৌড়, দৌড়, দৌড়। আচ্ছা, জিনিস টেনশন করিও না তে। দুনিয়ায় যেন খাইলিতা চাইরায়, অউ কারণে আল্লায় কুনবাদি কুনবায় কিতা কররা। কিতা কইছি বুঝছো নি? আচ্ছা রে ভাই, তুই বেজার অইস না। আমি তো বেজার নায় রে বা, আমি তো টেকা, মানুষ থাকি তো টেকা বড় নায়। কিতা কইছি বুঝছো নি? মানুষ থাকি তো টেকা বড় নায় রে বা। ও মেম্বার, ও লন্ডনি আইছে, ও লন্ডনি। আর লন্ডনি সাব কই না আনো? লন্ডনি? তানর বউয়ে ফোন দিছিল, বুঝছইন নি? তানর ফুয়ারে পাইরা না আইজকে সকাল থাকি। কিমান কিতা অইছে পানির মাঝে, বুঝছইন নি? অউ বুঝাইয়ার আর কি, অখান বুঝাইয়ার। বুঝছি, ইটাও আল্লার একটা রহমত, বুঝছো নি? কার কিলা মউত অইবো, কেউ কইতো পারতো নায়। আর মেম্বার সাব, আমি যেটা হুনছি গেরামো, ইটা আসলেও ঠিক নায়। আমি অখন একটা খবর লইয়া আইলাম, আপনার ইটা হুনিয়া আমার আর কইবারও কিচ্ছু নাই, বুঝছো নি? আর যেটা করবার অই গেছে, আল্লায় করি দিছে। অইছে না, ঠিক অও রে বা মেম্বার, এখনো সময় আছে, ঠিক অও। আপনারে কইরাম, হারামও আরাম নাই, বুঝছইন নি? আর আরোকটা কথা, এখনকুর সময় আপনারা নিজে থাকি সচেতন অইবা এবং বাইচ্চাইন্তর প্রতি খেয়াল রাখবা। আর বাইরা দেশ থাকি মানষে আমরারে যতটুকু সহযোগিতা করের, আপনারা ঠিক অতটুকু যার যার গেছে গিয়া পৌঁছাইয়া দিবা গিয়া। এর ভিতরে কুনু টাল্টি বাল্টি করবা না। আমরার এই মেম্বারর লাখান, যাতে তাইন চরিত্রটা তুলিয়া ধরছইন, আপনাইন্তরে বুঝাইবার লাগি, বুঝছইন নি? আপনারা সবসময় সাথে থাকবা, আর বালা কাজর সাথে থাকবা, লাইক কমেন্ট দিয়া শেয়ার করিয়া। খুদা হাফিজ। খুদা হাফিজ।